আমি এখন কানো আছি? ই কিতা কও তুমি? তুমি তো আমরার বাড়িতউ আছো। এ আল্লাহ, আমি কিতা বাঁচিয়া আছি না মরি গেছি? ইয়া আল্লাহ, তুমি মরি যাইতায় কেনে? তুমি বাঁচিয়া আছো, আমি তুমার বউ, তুমার সামনে বওয়া। হায় তি, তুমি ছাড়া নাই আমার কুনু গতি। ইতা কিতা কও তুমি? মির্জা ভাই, তুমি বিশ্রাম লও, বিশ্রাম লইলে সবটা ঠিক অইবো। ওগো, তুমি এরকম মাতরায় কেনে? তুমার কিতা অইছে? আমার কিতা অইছে মানে? তুমার কিতা অইছে? হায় হায় রে, আমার জামাই দেখি হাছাই পাগল অই গেছইন খোকন ভাই। না, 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 না। পাগল অইছে না। এর পাও নু কাল সাপে বমি করি দিছে। তুমরা কে? কই থাকি হাজির অইলায়? হাজির অওয়াও তো বেতালা উজার কাম। আমি যারে একবার ধরি, তারে করিলাই সুজা। অখন বুঝছো নি বুঝা? তো ইনো কারে করতে আইছো সুজা? তোরে, তোরে সুজা করার লাগি আমি আইছি। কেনে? কিতা অইছে আমার জামাইর? আগে কওয়া যাইতো নায়, মন্ত্র পড়িয়া দেখা লাগবো। তাইলে আর দেরি করার দরকার নাই, মন্ত্র পড়া শুরু করি দেইন। যন্তর মন্তর অন্তর খা, উত্তর দক্ষিণ পূর্ব পশ্চিমে যা, যারে পাইবে তারে খা। বুঝা বাবা, হ্যাঁ। আমারে আমার বউরে পরে সব ফিরে খাইলাইতো কও। এই, চুপ! ও সোনা মাই, ইনো থাকলে তো আমারে খাইলিলো নে। মাই, আমি যাইগি। কারে খাইবো না খাইবো, আমরা বুঝমু। চুপ! ওরা চুপ দিতে আছে নি, তারা ডরাই গেছে। অউ নে পানি। প্রত্যেক দিন হাইঞ্জার বাদে তোর জামাইরে এক খুল্লি করি খাওয়াই দিবে। আর সকালবেলা বদনা লইয়া যখন যাইবো, দুই ছিটা পানি ছিটাই দিবে বদনার মাঝে। কারণ কাল নাগিনীর বমি তোর জামাইর পেটো ঢুকি গেছে। কোন সময় একটা দেখবে তোর জামাইরে লইয়া গেছে গিয়া। ই কিতা কইন? আমার জামাইরে কাল নাগিনীয়ে লইয়া যাইবোগি? ও ওজা বাবা, এখন আমি কিতা করতাম? যা করবার আমার উস্তাদে করবা, তুমার কুনু টেনশন করার দরকার নাই। ও ওজা বাবা, ওজা বাবা, এখন আমি কিতা করতাম কইন? ও ওজা বাবা, আমার মইয়ে যেতা কইন অতা হুনো রে বা। ই কিতা কও? তুমি কারে মই কইরায়? বাবায় দেখবা।